সকালে উঠিয়া গেলাম গা নিচে খাওয়ার লাগি, তো লেট অই গেছিল, একটু টাইস টাইস করিয়া গেলাম গা। তো গিয়া ইকানো ভাবি ডেইলি সব ক্লিপ লইমু, কিন্তু সব জিনিসর ক্লিপ লওয়া ভুলি যাই, যে সময় মনে অয় একটু ক্লিপ লই। তারপর আমার লাগি খাওয়ার উবার লই লিলাম। তো আমার লইছি, কফি লইছি, আচার লইছিলাম, ভাবছি রুটি দি খাইমু। আটা রুটি আছলো কিন্তু খুব শক্ত, ভালা লাগছে না। স্যান্ডউইচ, ওটস না কি আছলো ভুলি গেছি, আর স্প্যাগেটি আছলো। তো খাইয়া উইয়া আই গেলাম উফরে। লিফট আর খুলে না, এদিন ক্যামেরা রেডি করতে করতে তে বহুত পরে খুলছে। তো উফরে উঠি ভাবলাম একটু পিছন দিকের ক্লিপ লই, পিছন দিকটা খুব সুন্দর। ইবার আর পিছন দিকে আওয়া যাওয়া অইছে না, জানি না। দিওয়ালির লাগি মনে হয় তারার মানে গেট, মানে তারার না আর কি, হোটেলর না, এমনে পাড়ার গেট সব খোলা থাকে, নাইলে তারার ও টাইম টু হ টাইম মানে ও গেট বন্ধ থাকে, হ গেট খোলা থাকে, পেজ টুর জানি না কিতার লাগি। তো পিছন দিকর গার্ডেন তো অত সুন্দর, মজা লাগে। আর বাচ্চাও আছলো না নি, ইবার যেমন নামিয়া গিয়া নিচে বইতে বইতে আমি তো আর পারছি না। তো মাঙ্কি একটা ইকানো বই রইছে, তো ক্লিপ ওটা লইলাম। এমনে খুব সুন্দর তারা গার্ডেনিং করে, স্পেশালি এই হোটেলর গার্ডেনিংটা খুব সুন্দর গার্ডেন করা। তারপর আমরা রেডি উডি অইয়া বারি গেলাম। আমরা যাইতাম আছলাম সেক্টর 58, তো আমার হাবি কই দিলা তাইন সেক্টর 29ও যাইতা। তো সেক্টর 29 কওয়ায় ড্রাইভার 29ও লইয়া গেল গা। গিয়া দেখি ইকানো একটা মেলা চলের, তো ইকানো তাইন ফোনো কিতা টিপাইতা, আমার ক্লিপর লগে বগে ইতা ফুটি গেল, আমি দেখিলাম। তো কিচ্ছু নাই, আচ্ছা যাই হোক, তো ক্লিপ লইলাম। আর বাচ্চা কুলো তো ক্লিপ লইতে বড় দিগদারি লাগে। তো মেলার ইকানো গেলাম, তো গিয়া ই টাইমে ড্রাইভারে কইলো মেলা বন্ধ থাকে, কিন্তু ইটার কিনারেও আবার সরস মেলাও। তো আর গেলাম না, ইকান থাকি আমরা সেক্টর 58ও গেলাম গা। সেক্টর 58 মানে বাঞ্জারা মার্কেট। ও দেখো অবস্থা, ড্রাইভারে একটু মানে হেও কোনোদিন কইছে, হে ইকানোর লোকাল অইয়াও গেছে না। এদিন ফার্স্ট টাইম গিয়া গাড়ি দেখেন কি পর্যন্ত রাশ আর কি। তো আমি টাইম কম লইছি, আমি মানে ক্লিপ ফোন বার করতে করতে ক্লিপ লইছি আর কি, এদিকে ড্রাইভার আইও গেছে। তো গাড়িও কেউ কেউ ঢুকাই দেইন, আমরা প্রথমে জানতাম না তো ফার্স্ট টাইম, তো গাড়ি ইকানো রাখি আমরা এমনে গেছিলাম, পরে আমরাও গাড়ি ঢুকাই দিছি ভিতরে। বাচ্চা উচ্চা লইয়া তো আমার ছেলে লাল অই গেছিল, ইতা রইদ, ইতা গরম। আর যারা যারা চা খাইন, তারার তো গেলেও আগে ইটা নিবার লাগবো। তো ইকানো ট্রেও দেখলাম, ইকানো খাট ইটার প্রাইস কইছে 1200, তো আমরা দর করছি না, ইটা লওয়াও অইছে না, আমরা দেখিয়া জাস্ট জিগাইলাম। তারপরে ইকানো লাকড়ির জিনিস নিলাম, ইকানো মিরর একটা দেখিয়া আমি ফটোটা নিলাম। এই আনারস ইটা ঘরো আওয়ার পরে মনে অইছে ইটা লইলাম না, দেখমু কইয়া। আর ওরা তারার মাঝে ওটা দেখছইন, হতা দেখছইন, কিতা লইতাম বুলি। এই বিন ব্যাগটা অত মজা আছলো, লইমু লইয়ার কইয়া লইছি অইছে না, কিতা করিয়া আই গেছি। দেখি নেক্সট টাইম কোনো দিন গেলে লইমু। ও চেয়ার টাইনও লইতাম আছলাম, এখন বড় পস্তাইয়ার। তারপরে লাগছে ইতা পেটো ভুক কইবার মতো না। তো গেলাম গা খাওয়াত, আর এদিকে একটু লেটও অই গেছিল, তাড়াহুড়া করি মানে ভালা করি জিনিসও লইতাম পারছিলাম মন মতো, ওই যেন খালি, আর এই মার্কেটো গেলে খালি জিনিস কিনার ইচ্ছা করে। তো খাওয়া দাওয়াত গিয়া মানে বইলাম আমরা সব, না নি, এদিকে আর বওয়া অইছে না, পরে ওদিকে গেলাম। তো ইকানো আমার হাবি আমার চেয়ার বার করি দিছইন, কিন্তু আমরা পরে খাইতাম, যেন খাবার ক্লিপ লওয়া ভুলি গেছি। স্বাভাবিক বাচ্চাইন লগে থাকলে তো মনে অয় না। ইকানো কফি খাওয়াত গিয়া আমার ঘরর হেক ট্রাই করলাম, বুঝছইন, কিলা অয় দেখিয়া। অবশ্য না, ভালা, তারার কফি ভালা আছে। তো এদিন আমার হাবির মানে ইকানো আমার তান ফ্রেন্ডর অফিসো ধনতেরসর নিমন্ত্রণ আছলো, তাইন আর খাইছইন না, ইকানো আমি আর আমার ছেলে খাইয়ার। ছেলে অত নিশ্চিন্তায় খার, আমি মানে অপেক্ষা করিয়ার খাইতাম। হে আর ইতা মনো না, খাইয়া হে নিশ্চিন্তায় টিভি দেখে। তারপরে আমি ক্লিপ লইয়া যেই দেখছে না নি, হে শক অই গেছে, কিতা করিয়া ক্লিপ দেখো। তারপরে কইলে, "আমি কিতা খাইতাম না নি, তুমি খাইতায় কেনে একলা একলা, তুমি খাইয়া হাত ধও, বাইরে রাখো, তারপরে আমি খাইমু।" তারপরে আমি খাইলাম, বললাম, তো তার ফ্রাইড রাইসটা খুব ভালা আছলো, মজা লাগছে। আর আপনারা সব আমার লগে